오! 응아. 응? 도 사야겠다. 그렇지? 준이 나가자. 어이 됐다. 아빠 줄게. 준이야. 또 있나? 아니? 또 냄새가 나는 것 같다. 이 모습이. 와. 왜 울어요? 응? 어때요? 찍고 있어? 응. 준이 자고, 어머, 깜짝이야. 준이 자는 거 찍었어. 야, 보여? 어? 이게 아빠라는 의미야, 이게. 뭔지 알아, 이게? 뭔지 얘가 알아? 아빠라면 다 알 거야. 뭔지 알아? 오 마이 갓! 오 마이 갓! 준이 동작. 무슨 상황이지? 위스키 파티. 준이를 위스키 파티. 재우고 한잔하게. 위스키 파티. 괜찮으세요? 아까 해봐 했던 거 위스키 파티. 위스키 파티. 위스키 파티. 위스키 파티. 어. 이사하고. 괜찮아? 안녕. 내가
할머니랑 있으니까 좀 잘 있네. 방금 느리게 걸어갔대. 우와, 저런 느림보 거북이 같으니라고. 아이, 잘한다.